ނާޒިމްއަކީ ހިންގުންތެރި، މުރާލި، ކެރޭ، ތަޢުލީމީ އަދި ނަތީޖާ ހާސިލްކުރާ، ފެއްޓެވި ކޮންމެ ކަމެއްގަ ﷲ ގެ އިރާދަފުޅުން ކާމިޔާބު ކުރައްވާ ތަޖުރިބާކާރު ބޭފުޅެއް. 26 އަހަރު އެމްއެންޑީއެފްގެ ހިދުމަތުގަ މަސައްކަތް ކުރައްވަވާ، ކާނަލްގެ މަގާމުގަ ހުންނަވަނިކޮށް، އެމްޑީޕީގެ ސަރުކާރުން ވަނީ އެއްވެސް ނޯޓިސްއެއް ދިނުމަކާ ނުލާ ނާޒިމް އެ މަގާމުން ވަކިކޮށްފަ. 7 ފެބްރުއަރީގަ ސިފައިންނާ ފުލުހުންގެ މެދުގަ ހަނގުރާމަ ކުރުވުމަށް އޭރު އޮތް ސަރުކާރުން ރޭވި ރޭވުމުން ގައުމު ސަލާމަތްކޮށް، ބޮޑު ލޭއޮހޮރުވުމަކުން މި ގައުމު ސަލާމަތްކޮށްދެއްވި ގާޒީއަކީ ނާޒިމް. ރާއްޖޭގެ މިނިވަންކަމާ އިސްތިޤްލާލަށް ބުރޫ އަރާ ގޮތަށް ރާއްޖޭގެ އެއާޕޯޓް ޖީއެމްއާރަށް ދީފާ އޮތުމަށް ފަހު، އެ އެއާޕޯޓް އަނބުރާ ދިވެހިންނަށް ހަވާލުކޮށްދެއްވި. މާލެއިން ފެންކެނޑުނު ހާދިސާގެ ހުރިހާ ކަމެއް ބަލަހައްޓަވާ، ފެނަށް ދަތިނުވެ ދިވެހިން ސަލާމަތްކޮށްދެއްވި. ހެލްތު މިނިސްޓަރުގެ މަގާމުގަ ހުންނަވައިގެން ކޮންމެ ރަށެއްގަ ޑޮކްޓަރަކާ ފާމަސީއެއް ގާއިމްކޮށްދެއްވި. ޑިފެންސް މިނިސްޓަރުގެ މަގާމުގަ ހުންނަވަނިކޮށް، ދަންވަރު ފުލުހުން ގެޔަށްވަދެ ދެމަފިރިން ނިދާފާ ތިއްބާ ދަމާ ބޭރަށް ނެރި، ކުއްލިއަކަށް ބާލިސްދަށުން ފިސްތޯލަޔަކާ ޕެންޑްރައިވެއް ފެނުނު ކަމަށް ބުނެ، މައްސަލައެއް އުފައްދާ، ފޮރެންސިކް ރިޕޯޓްގަ ނާޒިމް ފިސްތޯލައިގަ އަތްލާފާ ނުވާ ކަމަށް ބުނެ ޕީޖީއަށް އަންގާފާ ވަނިކޮށް، ޖަލުގަ ވެރިކަން ބަދަލުވަންދެން 3 އަހަރާ 7 މަސް ބޭއްވި. ޖަލުން މިނިވަންވުމާއެކު ވިޔަފާރީގެ ތެރެއަށް ވަންނަވާ، ކޮންސްޓްރަކްޝަން ދާއިރާއިން ގިނަގުނަ ކާމިޔާބީ ހޯއްދެވި. ޖަލުން ދިމާވި ގިނަ ޒުވާނުންގެ ހާލަތުން ޤައުމުގެ އަސްލު ހާލަތު ތަޞައްވަރުވެ، މި ހާލަތުން ދިވެހިންނާއި ދިވެހިރާއްޖެ ސަލާމަތްކުރުމަށް ކުރެވުނު މަސައްކަތެއް ކުރުމަށް ނިޔަތްގަނެ، ސިޔާސީ މަސައްކަތަށް ނުކުންނެވުމަށް ނިންމަވާ، ދަނގެތީ ދާއިރާގެ މަޖިލިސް ގޮނޑި ކާމިޔާބު ކުރެއްވި. އެމްއެންޕީ އުފައްދަވާ 2023ގެ ރިޔާސީ ރޭހުގަ ބައިވެރިވި. އަޅުގަނޑު އަބަދުވެސް ދަންނަވަން މިދަނީ މި ޕާޓީ އަޅުގަނޑުމެން މި އުފަން ކުރީ ރައްޔިތުންނަށްޓަކައި. ރައްޔިތުންގެ މުހުތާދުތައް ފިލުވަން، ރައްޔިތުންގެ ހިތްދަތިކަން ފިލުވަން، ރައްޔިތުންގެ މިއަދުގެ ހާލަތުން އެހެން ހާލަތަކަށް ބަދަލުކޮށް، ރައްޔިތުންނަކީ ފުދުންތެރި ބަޔަކަށް ހެދުމުގެ މާތް މަގްސަދުގައި.